아침이 무거운 사람은 알람 끈 뒤 첫 30초부터 이미 막히고 있어요. 눈 뜨자마자 정신부터 깨우려 하면 몸이 바로 멈춰요. 물 한 잔, 창문 열기, 세수처럼 생각 없이 되는 동작부터 5분 안에 붙여보세요. 기분이 올라오길 기다리면 하루가 계속 밀려요. 몸이 먼저 움직이면 머리는 그 다음에 따라옵니다. 당신, 아침에서 제일 먼저 줄이고 싶은 한 가지는 뭐예요? 당신 아침에서 제일 먼저 줄이고 싶은 한 가지는 뭐예요?